สวัสดีท่านผู้ชม มาเจอในโพธิจิตอาสาเนาะท่าน เปียกหมดพี่น้องเอ้ย เอาบ่ทัน ขนาดไมค์ที่ใช้อยู่ยังเปียก ไมค์ในราคา 200 กว่าบาทพี่น้อง เปียกน้ำ ยังใช้ได้อยู่ผมว่า ไม่รู้ได้ยินเสียงหรือเปล่านะ น่าสิใช้ได้อยู่ดอก เพราะมันยังมีไฟติดอยู่ ซื้อไมค์ราคาถูกมาใช้ บัดยามมันพังก็บ่เสียดายพี่น้องเอ้ย ซื้อตัวแพงตัวละ 2-3 พัน โอ้ย พังแต่ละทีเสียดาย เสียดาย เสียดายเงินพี่น้องเอ้ย นี่อะ ซื้อตัว 200 แบบนี้นี่จบเลย เออ พังใช้จัก 2-3 ปีพังแล้วก็คุ้มอยู่ดอก เออ ส่วนตาไทยก็ได้แก้เสื้อพี่น้องเอ้ย คันแก้โส่งนี่ก็คือตัวไผตัวมันแหละ บ่อยู่นำแหละ อันนี้แก้เสื้อแล้วล่าสุด หนาวเพิ่นว่า หนาวแก้เสื้อ เสื้อเปียก เสื้อเปียก เพราะว่าตากฝนพี่น้องเอ้ย บาดนี่ อ่ะ เดี๋ยวผมจะเก็บของนะ เข้าตู้นะทุกท่าน เดี๋ยวเชื่อมเหล็กให้ เออ ค่อยเก็บของเข้าตู้ โอ้ย มื้อนี้ฝนมาหยอกนะ ฝนมาหยอกตอนท้ายพี่น้องเอ้ย เออ คันฝนบ่มาหยอกนี่ ตาไทยก่อเบิดนี่เลยเด้นี่เด้ บ่เหลือเลยเด้นี่เด้ เออ ได้การ ปูนก็ โอ้ย มันสิได้อีกแถวมึงบ่ได้เนาะ ปูนนี่เนาะ บ่ โอ้ นึกว่ามีอีก ฮะ อิหยังแล้วบัดนี้ เอามาอีกแล้วฝนบัดนี้ ปาดโธ่ ฝนมาอีกแล้วพี่น้องเอ้ย หยอดมาอีกแล้ว ป้า มันสิแล้วง่ายอยู่บ่เนาะบัดนี้ เออ มาเก็บของ อย่าลำไร ฝนมาอีกแล้ว โอ้ย เชื่อมเหล็กจนหน้าแสบหมดแล้วข่อย วันนี้ผมก็เชื่อมเหล็กตรงโน้นเอาท่าน โน้น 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 เชื่อมแบบโน้น สงสัยแจนี่ต้องได้ลดความสูงลงมานี่ คนละแจ แจนี้ให้มันต่ำซะ เออ อิหยังละเนาะบัดนี้ ผิดสูตรได้แต่ไทย เดี๋ยวสิบอก เอามานี่เบิ่งสิ เฮ็ดให้เบิ่งนี่ เอาปูนมา มาปูนมา ถ้ามันเป็นแบบนี้เด้อ เจ้าต้องใส่แจนี้ ใส่ปูนแจนี้ นี่ ใส่ปูนแจนี้ มันสิได้ มันกว้างส่ำใด เฮาก็ใส่หลายๆ ให้มันพอดี ฮะ บ่พอ ตัวนี้ใส่น้ำ โอ้ย กระเทินนี่ยกลงแล้ว เอาตัวนี้กวบนะ กวบหยัง นี่นะ เอาลงไหม บ่ เบิ่งสิเฮ็ดให้เบิ่งนี่นะ มันมีแต่สูตรนี้หมดละ มันส่องไงโหด บ่ ใหญ่กว่านี้ข่อยก็ยัดมาแล้ว เจ้าสิเอาส่ำใด นี่คือ ตัวนี้เสียบใส่เมื่อกี้ก็ดีแล้ว บ่ดี มันบ่แม่นแนว เฮ็ดแนวง่ายๆ ข่อยพาเฮ็ดเนี่ยนะ อันเด จัดระเบียบแล้วบัดนี้ เอ้า ได้การ แม่นใด ต้องใส่แจนั้น บัดยามอันนั้นนะ มันจั่งได้พอดี อยากได้กว้างส่ำใดก็ยัดใส่ไปหลายๆ แล้วปูนก็ได้ ฮะ เชื่อมเหล็กให้พ่อใหญ่ไทยก่อน ตาไทยใจศิลป์ ขอเสียงนะครับ ตบมือต้อนรับแห้งๆ ไหมไทยหัวใจศิลป์ เออ หมานี่ก็นอนเฝ้าเด้ หมดมื้อก็อยู่นี่ล่ะ บ่ไปไส โอ้ เสียบหน้าเสียบตาเบิดแล้ว ข่อยเชื่อมเหล็ก ใส่เหล็กแบบนี้รับรองทุกท่านเอ้ย แข็งแรง มั่นคง ถาวร ข้อยว่ามันหย่อนลงนี่ มันหย่อนลงบ่ ไอ้เจ้าว่านะ เจ้าว่าหย่อนลงบ่ เออ นะ ข้อยก็เอาตามขีด มันลงกว่าขีดนิดนึง ประมาณเกือบ มันนี่แหละ ตรงกลางมันเขาก็ยกขึ้นแล้ว นี่เอาหินหยังมูนเอาแหละ แล้วเขาก็เล็งเอาแล้วก็ยกขึ้นตั๊ว มันยกได้อยู่ นี่ข้อยมูนหน่วยหนึ่งแล้ว ยกขึ้นเอา บ่ได้มีปัญหา เออ ใกล้วันที่เราจะฉาบ เราค่อยมาเล็งใหม่อีกเทื่อนึง เล็งแล้วก็ยกขึ้น แล้วก็เอาปูนยัดเข้าไปในนั่นแล้วก็แล้วตั๊ว เก็บของแล้วเป็นจะได้ เรียบร้อย โอ้ โอ้ ขามันก้าวบ่วิดแล้ว ของกันพี่น้องเอ้ย จักอีหยังเป็นหยัง หกขนาดเลย ทางตัวนี้เอาเว้นไว้ก่อน ตัวสุดท้ายนี่เนาะ กับตัวทางหน้านี่เว้นไว้ก่อนเนาะ ตัวไทยเนาะ เฮ็ดในข้างในนี่ก่อน เอาไว้ย่างก่อน เดี๋ยวบ่มีทางย่าง บ่แล้วเนาะ แถวนี้เนาะ เออ บ่แล้วก็บ่เป็นหยัง ไว้ลุยต่อพรุ่งนี้ มันบ่แนวสิเก็บนี่ หมดแล้ว เก็บของ เดี๋ยวรอให้มันแห้งก่อนค่อยกวาด มันยังกวาดบ่ได้พี่น้องเอ้ย มันยังชื้นอยู่ เปียกอยู่ จะลาดสูง เพราะสิเทข้างในอยู่ เดี๋ยวมันสิปาดบ่ง่าย ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ